아멘. 오늘 하나님께서 우리에게 주시는 언약의 말씀은 로마서 8장 31절로 39절입니다. 로마서 8장 31절로 39절. 今日神様が私たちにくださる聖書の箇所は、ローマ書8章31節から39節。 제가 먼저 봉독해 드리겠습니다. 私が先に拝読いたします。 그런즉 이 일에 대하여 우리가 무슨 말 하리요? 만일 하나님이 우리를 위하시면 누가 우리를 대적하리요? 자기 아들을 아끼지 아니하시고 우리 모든 사람을 위하여 내주시니가 어찌 그 아들과 함께 모든 것을 우리에게 주시지 아니하겠느냐? 누가 능히 하나님께서 택하신 자들을 고발하리요? 의롭다 하신 이는 하나님이시니 누가 정죄하리요? 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 그는 하나님 우편에 계신 자요 우리를 위하여 간구하시는 자신이라. 누가 우리를 그리스도의 사랑에서 끊으리요? 환난이나 곤고나 박해나 기근이나 적신이나 위험이나 칼이랴. 기록된 바 우리가 종일 주를 위하여 죽임을 당하게 되며 도살당할 양같이 여김을 받았나이다 함과 같으니라. 그러나 이 모든 일에 우리를 사랑하시는 이로 말미암아 우리가 넉넉히 이기느니라. 내가 확신하노니 사망이나 생명이나 천사들이나 권세자들이나 현재일이나 장래일이나 능력이나 높음이나 깊음이나 다른 어떤 피조물이라도 우리를 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없으리라. 아멘. ローマ書8章31節から39節。ではこれらのことからどう言えるでしょう。神が私たちの味方であるなら、誰が私たちに敵対できるでしょう。私たちすべてのために、ご自分の御子をさえ惜しまず死に渡された方が、どうして御子と一緒にすべてのものを私たちに恵んでくださらないことがありましょう。神に選ばれた人々を訴えるのは誰ですか？神が義と認めてくださるのです。罪に定めようとするのは誰ですか？死んでくださった方、いや、蘇られた方であるキリストイエスが神の右の座につき、私たちのために取りなしていてくださるのです。私たちをキリストの愛から引き離すのは誰ですか？患難ですか？苦しみですか？迫害ですか？飢えですか？裸ですか？危険ですか？剣ですか？あなたのために私たちは一日中死に定められている。私たちはほふられる羊とみなされたと書いてある通りです。しかし私たちは私たちを愛してくださった方によって、これらすべてのことの中にあっても圧倒的な勝利者となるのです。私はこう確信しています。死も、命も、御使いも、権威あるものも、今あるものも、後に来るものも、力あるものも、高さも深さも、その他のどんな被造物も、私たちの主キリストイエスにある神の愛から私たちを引き離すことはできません。 아멘. 예수는 그리스도 나는 하나님 자녀 모든 문제 끝 예수와 キリスト 와타시와 神の子 스베테노 몬다이와 終わり 아멘. アーメン 네. 하나 더 눌러보세요. 오늘의 말씀의 제목입니다. 今日の御言葉の題目です。 네, 방금 고백한 고백이에요. 先ほど告白したその告白が今日の題目で 예, す。 가정의 달을 맞았고 오늘은 어린이 주일입니다. 家庭の月を迎えて今日は子供の手術です。 예, 어린이를 아까 교동문에서도 노엽게 하지 말라. 에베소 6장 말씀이었는데 先ほどエペソ6章にも書いてあるように、購読文であったように、子供を怒らせてはなりませんと書いてありました。 뭐 예배 집중을 못하니까 혼났어요. 礼拝に集中してなかったからちょっと怒られました。 예, 예배가 방해되면 혼내고 해야죠. 礼拝に妨げになるならそれは怒らないといけません。 예, 현대인들이 아이를 한 명, 많아야 2명 낳다 보니까요. 아이를 혼낼 줄을 몰라요. 現代人たちは、最近の人たちは子供一人、二人、そういう中で子供をどうやって怒ったらいいかわからない。 예, 노엽게 하지 말라니까 혼내서는 안 되는 줄 알아요. 聖書に怒らせてはいけないと書いてあるので、怒ってはいけないとそれを受け 그 止めて 말이 います。 아닙니다. そういうことではありません。 예, 바르게 키우려면 때로는 혼도 내고 때로는 채찍질도 필요한 것입니다. 主の御前で正しく育てるならば、時には怒ることもある。そして時には戒めもあります。 네, 정말 그리스도의 사랑을 담아 우리 자녀들을
가르치고 양육해야 되겠죠. 本当にキリストの愛を持って子供たちを養育しなければなりません。 네, 뭐 우리의 자녀들만을 두고 하는 얘기는 아니고요. それは私たちの子供だけに限らしてるわ 저와 けではあり 여러분 ません。 모두는 하나님의 자녀입니다. 私と皆さんは神様の 예, 子供です。 오늘은 여러분의 날이에요. 今日は皆さんの日だと言えます。 예, 나이가 많든 적든 상관없습니다. 年老いても、また若くても、 예, 오늘은 어린이날, 하나님 자녀된 여러분의 날입니다. 今日は子供の日である神の子供の日、皆さんの日です。 마태복음 18장에 보면 어린아이들에 대한 예수님의 말씀이 있으시죠. マタイの福音書18章を見ますと、子供たちに対する主の御言葉があります。 어린아이와 같은 마음을, 그러한 믿음을 가져야 된다 그럽니다. 子供のような信仰を持たなければならないと言っています。 예, 18장 3절에 어린아이와 같이 되지 아니하면 천국에 들어가지 못한다 표현하고 있어요. 18章3節には、子供のようにならなければあなたたちは天国の御国に入ることはできない。 그러면 어른인 사람들 보고 다시 아이가 되라 그 말이 아니죠. じゃあその言葉は、大人がもうまた子供に戻りなさいということでしょうか。 아이들의 특징이 무엇입니까? 子供の特徴は何でしょうか。 순수해요. 純粋です。 예. 그리고 있는 그대로를 잘 받아들이고 믿습니다. ある事柄、それを受け入れて信じます。 예. 복음의 말씀에 대해서 토달지 말고 다른 생각하지 말고 순진함으로 순종적으로 받아들이는 겁니다. 福音について何かこう付け加えたり、疑わないでそのまんま受け入れなさい。 18장 4절에는요. 어린아이와 같이 자기를 낮추는 자가 천국에서 큰 자니라 그랬습니다. 18章4節には、子供のように自分をへり下る者は天国では大きなものであると。 하나님 앞에 우린 겸손해야 돼요. 神様の前で私たちは謙遜でなければなりません。 네. 그리고 18장 5절에 이어서 이야기하기를 내 이름으로 어린아이 하나를 영접하면 곧 나를 영접함이니라. 18章5節に書いてあるように、私の皆で私を受け入れる、子供を受け入れるならば、それは私を受け入れることと同じである。 네, 이만큼 예수님께서 아이들을 축복하셨습니다. このようにイエス様は子供を祝福されました。 네. 어린아이와 같은 믿음과 마음을 회복하시기 바래요. 子供のような信仰を回復することができますように。 어린이를 영어로 child라 그러죠. 子供を英語でチャイルドと言います。 네. 근데 거기에 그 접두사라 그러나요? childish 또는 childlike 이런 단어가 붙어요. チャイルドライクとかチャイルディッシュという単語があります。 네, childish 하면 완전 좀 비꼬는 말입니다. チャイルドディッシュっていうのは何かこう、子供っぽいっていうそういう表現です。 네, 좀 이렇게 하찮은 그런 또는 너무 이렇게 어린 그냥 좀 밑으로 깔보는 듯한 표현이고요. そのへり下って見るようなそういう表現です。 네, childlike 하면 아까 말씀드린 대로 아이들의 그런 순진함 그것을 표현한 것이죠. チャイルドライクだったら反対に子供らしい、本当にこういい意味で子供らしいという表現なんです。 여러분은 childish 되지 말고 childlike 되시기 바랍니다. 皆さんはチャイルドディッシュじゃなくてチャイルドライクとなりますように。 네. 또 살짝 피해 주셔서 감사한데요. 우리 스카상이 있는 자리에서 얘기하기 조금 민망했는데. スコットさんが今ちょっと席を外してますけれども、 네, 예배 후에 그 정확한 의미에 대해서 영어식 의미에 대해서 한번 얘기도 나눠 보시기 바랍니다. いつ本当に正確な表現を聞いてみたいと思います。 예. 오늘 말씀 제목을 예수는 그리스도, 나는 하나님 자녀, 모든 문제 끝이라 정했어요. 今日の御言葉の題目を、イエスはキリスト、私は神の子、すべての問題は終わりとしま 우리가 した。 예배 때마다 고백하는 말씀입니다. 私たちが礼拝のたびに告白する告白です。 근데 또 설교의 제목마저 그러냐? なぜ説教の題目までもそうなんですか？ 늘 똑같은 말 또 듣는다 생각하지 마시고요. 同じことをいつも聞いている、そうではありません。 예. 우리가 평생 밥을 먹고 살아요. 私たちが一生涯ご飯を食べていきます。 오늘 새끼 밥 먹었다고 내일은 밥 먹기 싫다 안 그렇습니다. 今日3回ご飯食べたから明日はもう食べなくてもいい。そういうわけではありません。 예. 맛있는 거 보면 또 먹고 싶어지죠. 美味しいものを食べたらまた食べたいと思います、 건강한 사람일수록 또 밥도 잘 먹습니다. 健康な人はもっとご飯をよく食べれます。 우리가 영적으로도요, 건강한 사람일수록
복음의 말씀을 더 받기를 사모해야 되고요. 私たちが霊的に健康だとするならば、本当にその食べること、霊的に御言葉をいただくことにもっと敏感にならなければなりませ 똑같은 ん。 말씀일지라도요. 그 속에서 나에게 주시는 영양분을 흡수할 수 있어야 되겠습니다. 同じようにくださったその御言葉の中から、今日くださるメッセージとして栄養分を取ることができなければなりません。 예, 여러분 중요한 응답받는 오늘 예배 시간이 되기를 축복합니다. 重要な答えに預かる礼拝の時間となりますように。 자, 본론 첫 번째로요. 本論です。 우리는 두 가지 사건을 반드시 알아야 되겠습니다. 私たちは二つの事件を必ず知らなければなりません。 우리의 인생이 그 속에 들어있거든요. なぜなら私たちの人生がその中にあるからで 그 す。 첫 번째가 무슨 사건이냐? 一番目はどの事件でしょうか。 창세기 3장 사건입니다. 創世記3章の事件です。 원래 인간은 하나님의 형상대로 지음받았어요. もともとの人間は神の形として作られました。 인간만 영적 존재입니다. 人間だけが霊的な存在として作られ 하나님과 ました。 함께 영원히 사는 존재예요. 神様と共に永遠に生きる存在として作られたんで 그러나 す。 창세기 3장에 그 하나님을 떠나는 사건이 생기죠. だけど創世記3章にその神から離れてしまう事件がやってきま 그게 す。 선악과 사건입니다. それが善と悪の木の実の事件です。 먹으면 반드시 죽는다 했는데 불순종하고 먹게 되었어요. それを食べたらあなたは必ず死ぬと言われたにもかかわらず、それを食べてしまいました。 그게 영적인 사망입니다. それが霊的死です。 하나님과 단절된 것이죠. それは神様から断絶してしまう事件なんです。 결국 영원히 하나님과 함께해야 될 존재가 죽음을 맞게 되고 지옥 배경 속에 살게 된 것입니다. 永遠に死ぬしかなかった者たち、永遠に死ぬしかない。そして永遠に地獄の背景を持っていくしかない存在となりました。 그것을 원죄라 그래요. それを現在と言います。 예. 우리는 죄 이야기하면 도덕 윤리적으로 생각하기 쉽습니다. 私たちは罪といえば道徳倫理的に考えます。 크게 나쁜 짓을 한 것들, 범죄를 저지른 것들 그렇게 생각하죠. 何か社会的に罪を犯したり、大きな罪を犯したことだけが罪だと思っています。 영적으로 하나님과 단절된 거, 하나님을 떠난 게 원죄예요. 神から離れていること、霊的に離れていること、誠の神から離れていること、それが現在 그 です。 배경엔 무엇이 있었습니까? その背景には何があったんでしょうか。 사단이 속이게 된 것이죠. サタンに騙されたんです。 예. 사탄이 속인 게 잘못이 아니고 サタンが騙したことが悪いのではなく、 그 유혹에 넘어간 게 잘못이죠. その誘惑に騙されてしまったのが間違いなんです。 예. 안 넘어가면 되지, 안 속으면 되지. そこに誘惑に騙されなかったらいいんです。 그러나 그 유혹 속에 어떤 생각이 들어와 있었느냐? その誘惑の中にどんな考えが入っていたんでしょうか。 정말 먹으면 하나님처럼 되는 건가? あれを食べたら神のようになれるんじゃないか。 나도 한번 하나님처럼 돼볼까? 私も神のようになってみたい。 나중심이 자리 잡고 있었던 것입니다. 結局、私中心がありました。 자, 결국 사단의 속아 죄를 범하고 이제는 죄의 종으로 살아갈 수밖에 없게 된 것입니다. そして結局サタンに騙されて罪の奴隷として生きるしかありませんでした。 요한복음 8장 44절에 너희는 너희 아비 마귀에게서 났으니라고 이야기하고 있어요. ヨハネにはあなたたちはあなたたちの父である悪魔から出た。 그래서 사탄의 종노릇하며 살게 된 것입니다. 結局サタンの奴隷として生きるしかありませんでした。 그 속에 사는 것을 운명이라 그래요. その中で生きることを運命と言います。 사단이 만들어 놓은 함정, 틀, 올무 속에 살게 된 것입니다. サタンが作った枠、罠の中にはまるしかありませんでした。 그래서 모든 인생은요, 원하든 원하지 않든 아담의 족보 속에서 태어나고 살아가게 됩니다. だからすべての人類は願ってもいないけれども、アダムの子孫として、その子孫として生きるしかありません。 아담의 족보라는 것은 죄의 족보 속에 태어난다는 얘기예요. すなわちアダムの子孫というのは罪の中に陥っているということです。 저는 태어나 보니까 심씨 집안에 태어나게 된 것입니다. 私は生まれた時からシム家に生 제가 まれま 원한 した。 것이 아니지만 私が願っても 그렇게 いません。 태어났어요. だけどそのように生まれました。 네, 27대 손 27代目のシム家です。 가운데 기자 돌림을 써야 되는 집안. そして真ん中に木という名前が入らないといけなかった、そういう家系でした。 자, 여러분도 여러분 각자의 성을 갖고 태어나죠. 皆さんも皆さんの姓を持って生まれています。
여러분이 원하지 않지만 그런 배경을 갖게 된 것입니다. 皆さんが願ってもいないけれども、そのような背景を持っています。 그것과 마찬가지로 우리의 영적인 배경은 원하진 않지만 아담의 족보 속에 하나님을 떠난 상태로 태어나게 되는 거예요. だからそのように、私たちも願ってもいないけれども、アダムの子孫として生まれるしかありませんでした。 이것이 창세기 3장 사건인 것입니다. これが創世記3章の事件なんです。 예. 이 창세기 3장의 사건은 현재 계속 진행되고 있어요. この創世記3章の事件は現在も続いています。 자, 그리고 두 번째 어떤 사건을 알아야 되느냐? そして2番目にはどんなことを知らなければならないんでしょうか。 예수님의 십자가 사건을 알아야 되죠. イエス様の十字架の事件です。 그렇게 하나님을 떠나 원죄 가운데 사탄의 종로로 타며 사는 우리를 해방하시고자 답을 주셨는데 そのように現在に陥っている私たちを助けようとして答えをくださった。 그게 여자의 후손이었어요. それが女の子孫です。 창세기 3장 15절에 여자의 후손이 뱀의 머리를 상하게 하겠다. 女の子孫が蛇の頭を打ち砕く。創世記3章15節です。 그 여자의 후손이 누구냐? その女の子孫は誰でしょうか。 이사야 7장 14절에 처녀가 잉태하여 아들을 낳을 것인데 그 이름을 임마누엘이라 하라. イザヤ7章14節、処女が身ごもって男の子を産む、その名をインマヌエルとせよ。 아니 처녀가 어떻게 아이를 낳습니까? 処女がどうやって子供を産みますか。 이 결혼 전에 뭔 일이 있었구나. 結婚する前に何かあったんですね、と。 네. 그 말이 아니고요. そういうことではありません。 남자를 가까이 하지 않은 처녀, 성령으로 잉태된 여자의 후손이 오겠다는 거예요. 男の人に近づいていない女の人、それの人が精霊を持って身ごもって、その中から、メシアが来るということです。 이해하기 힘든 말이죠. それはちょっと理解しがたい言葉ですね。 정상적인 자녀들은 남자, 여자 사이에 아담의 족보 속에서 태어나게 됩니다. 正常な形では男と女が、出会って、そしてそこから子供が生まれる。それがアダムの継母です。 그러나 처녀의 몸을 통해 성령으로 잉태돼서 오신 분은 아담의 족보가 아니에요. だけれども、精霊を持ってマリアの体を借りて来られた、その精霊を持って生まれた方は、アダムの子孫ではありません。 예. 그래서 여자의 후손이라고 표현을 한 것입니다. だからそこに女の子孫がと書いてあるんです。 자, 그분이 마태복음 1장 18절에서 21절에 오셨습니다. マタイの福音書1章18節、その方がいらっしゃいました。 예. 자기 백성들을 저들의 죄에서 구원하기 위해 오셨다 그랬어요. 自分の民をその罪から救う方である。 그분이 오셔서 무슨 일을 하셨죠? その方が来られて何をなさったんでしょうか。 십자가에서 죽으셨습니다. 十字架にかけられて亡くなった。 그리고 3일 만에 부활하셨습니다. そして3日後に復活された。 그게 바로 예수님의 십자가 사건인데 それがイエス・キリストの十字架の事件で 그러면 す。 십자가 사건이 뭘 뜻하는 것이냐? じゃあその十字架の事件は何のことを言っているんでしょうか。 바로 예수님이 그리스도라는 사실을 증명하는 사건이었습니다. イエスがキリストであるということを証しする、証明する事件です。 그리스도의 일이란 무엇이냐? じゃあキリストのことというのはどういうことでしょうか。 요한복음 5장 24절에 ヨハネの福音書5章24節。 내 말을 듣고 나를 영접하는 자는 사망에 이르지 않고 사망에서 생명으로 옮겨진다 그랬습니다. 私の言葉を聞いて受け入れる者は、死から命に変わる。 예, 내 말을 듣고 나 보내신 이를 믿는 자는 영생을 얻었고 심판에 이르지 아니하고 사망에서 생명으로 옮겨진다. 私の言うことを信じる者、そして私が使わしたものを受け入れる者は、死から命の法則に変わる。 예, 길어서 어렵죠. 영생을 얻었고 永遠の命を得る。 이미 얻었대요. もうすでに得 그리고 たと書いてありま 심판에 す。 이르지 아니한다. そして戒めには審判には入らない。 영원한 지옥 심판에 가지 않는다는 거예요. 永遠の地獄の審判にはいかないという 이 こと。 땅을 사는 동안 그 신분이 사망 가운데서 생명으로 옮겨진다는 것입니다. この地に生きる中で死から命として変わるということです。 하나님과 단절된 영적으로 죽은 우리를 다시 살려주시겠다는 약속이에요. 神様から離れた私たちをもう一度神様に行かせてくださる。 또 그리스도의 일이 무슨 일이냐? そしてキリストのことがどういうことでしょうか。 로마서 8장 1절 2절에
그리스도 예수 안에 있는 생명의 성령의 법으로 말미암아 우리를 완전히 해방하는 일인 것입니다. ローマ書8章1節、聖霊の御霊の法則から私たちを完全に暗闇の勢力から引き出してくださる。 오늘 본문 같은 장에 있으니까 보세요. 今日の本文の内容にあります。 결코 정죄함이 없고 생명의 성령의 법이 죄와 사망의 법에서 해방하였습니다. 8장 1절이죠. こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。 죄로부터 완전 해방시킨다는 것입니다. 完全に罪から解放してくださる。 그게 십자가 사건이요 그리스도의 일이었습니다. それが十字架の事件であり、キリストがなさったことなんです。 그리고 그 사실을 믿고 그 이름을 영접하면 하나님의 자녀가 되는 권세를 주신대요. そのことを信じて受け入れたならば、神の子となる権威を与えてくださる。 자, 하나님 떠난 인간에게 하나님 만나게 하시죠. 神様から離れた人間を神様に会う道を開いてくださる。 마귀 자녀였던 우리의 신분을 하나님 자녀로 다시 회복시켜 주시죠. サタンの子供だった私たちを神様の子供として変えてくださる。 사망의 권세를 갖고 있던 사탄의 머리를 박살내고 우리를 건져 주셨죠. 死の権威を持っていたサタンの頭を打ち砕いて、 인생의 근본 문제, 창세기 3장의 사건을 완전히 해결하시는 사건이 십자가 사건이었습니다. すべての人生の根本問題である、そのことを解決してくださったのが十字架の事件なん 그 です。 십자가 사건이 믿어지고 내 사건이 될 때에 우리는 아담의 족보가 아닌 다시 생명의 족보로 옮겨지게 되는 것입니다. その十字架の事件が私のものとなったときに、もう以前のアダムのその家系ではなく、命の家系として変わるんです。 네. 그래서 우리의 이름이 하늘나라 생명책에 기록이 된다 그래요. 私たちの名前が命の法則の本に記される。 그게 생명의 족보 아니겠습니까? それが命の本です。 우리 인류에 있어서요. 이 두 가지 사건을 빼놓고는요. 우리 인간을 말할 수가 없어요. この私たちの人類においてこの二つのことを言わなければ何も言うことはありません。 창세기 3장의 사건, 創世記3章のこと、 예수님의 십자가 사건, イエス・キリストの十字架のこと、 완전 멸망에서 완전 생명으로. 完全の滅亡から完全の命として、 이 두 사건을 꼭 기억하시기를 바랍니다. この二つの事件を必ず覚えてください。 자, 그렇다면 저와 여러분은 그 사실을 알고 믿고 영접해서 하나님 자녀가 됐어요. そしたら皆さんと私はそのことを事実を知って、そして私の心にそれを信じ受け入れました。 자, 그러나 아직도 우리 인생에 안 되고 있는 여러 가지 문제들이 있다니까요. だけど私たちの人生で何かうまくいかないことがたくさんあります。 무언가 끝내지 못하는 사건들이 계속 있어요. まだ終わらない、終わりでない、そういう問題が隔たっています。 두 번째로 왜 그럼 우리 인생의 문제가 끝나지 않고 있는가? じゃあ2番目になぜ私たちの人生の問題は終わっていないのか。 예수님의 십자가 사건은 모든 것을 끝낸 것이라 했는데 イエス様が十字架にかけられたことは、すべての問題を終わりとしたものなのにもかかわらず。 예수님이 십자가에서 마지막 하신 말씀이 다 이루었다였거든요. イエス様が十字架にかけられて最後におっしゃった言葉は、すべて完了したです。 다 이루었다 그랬어요. すべて完了したとおっしゃいました。 야, 너의 그 문제만큼은 이루지 못했다. 그런 게 없어요. 正直あなたの問題のその問題はちょっと解決できてないと言ったことは一つもありません。 야, 너에게 있는 경제 문제? 그것만은 내가 해결 못하겠다. 그런 게 아니라고요. あなたの中にある経済の問題解決できなかったと言ったことはありません。 다 이루었습니다. もうすべて完了したと言いました。 근데 왜 안 되고 있냐? なぜ、じゃあ、できていないんでしょうか。 우리가 불신자 상태에 있었다면 그거는 그 문제가 끝나지 않는 건 당연해요. 私たちが未信者の状態にあったならば、その問題が終わってないのは当然のことです。 그러나 예수가 그리스도 알고 고백하고 내가 하나님 자녀 되었다. 근데도 끝나지 않았다. 바르게 해석할 수 있어야 되겠죠. だけど私たちがイエスがキリストであると告白した。だけど問題は終わってない。そしたら、それを正しく解釈すべきです。
불신자들에게 있는 문제는 창세기 3장 문제라 치지만 未信者たちにあるその問題は、神様を信じていないからあるという創世記3章の問題だからと言えます。 구원받은 나에게 있는 문제는요. 하나님의 계획이 있음을 봐야 됩니다. だけど、救われた私にあるその問題は、神様の計画があるということを見なければなりません。 하나님이 지금 이 사건, 이 문제를 통해 나를 갱신시키려 하시는구나. 神様はこの問題を通して私を更新させようとしてるんだな。 지금 나의 마음에 내 영적 상태의 그릇을 넓히시려 하시는구나. 神様は私の心と私との霊的状態を広げるためにこの問題をくださったんだな。 그러한 하나님의 계획을 볼 수 있어야 되는 거죠. そのような神様の計画を見ることができなければなりません。 자, 왜 안 되고 있는지 구체적으로 한번 살펴보겠습니다. なぜできていないのか具体的に見ていきたいと思います。 아직도 우리는요, 종교적 믿음의 요소가 많이 남아있기 때문에 그렇습니다. まだ私たちには宗教的なその要素がたくさん残っています。 그래, 그냥 뭐, 대강 믿으면 되지. もうちょっと適当に信じようかなという。 복음도 희미하게 알고, 福音もすごく薄く受け止めて。 알아도 이것저것 섞인 내 복음, 내가 복음을 갖고 있지. 知っていたとしても何か混ざったような、そういう福音を持っているんではないでしょうか。 마태, 마가, 누가, 요한, 이 네 개의 복음서를 사복음서라 그러는데, マタイ、マルコ、ヨハン、ルカ、それを4福音書と言います。 한 가지를 더 추가한다니까요. もう一つをみんな追加してるんじゃないでしょうか。 내가 복음. 私の福音です。 자기의 상황에 맞게 복음을 해석해버리는 거예요. 自分の状況に合わせて福音を解釈してしまうこと。 마태복음 16장 13절에서 14절에 보면 マタイの福音書 16 16장 章13節を見ますと、 사람들이 예수님에 대해서 이야기한 내용이 나와요. 人々がイエス様について話したことが出てきます。 예레미야 또는 엘리야, 세례 요한 또는 선지자 중에 한 사람. エレミヤ、エリア、預言者の中の一人ですと告白しました。 율법, 신비, 기복, 인본주의. それは立法主義、人本主義、また神秘主義を言っています。 아니 우리 구원 받았는데 아직도 그런 게 남아 있느냐? 있다니까요. 私たちは救われたにもかかわらずそういうものがまだ残っています。 율법주의가 어떤 것입니까? 立法主義は何でしょうか？ 자꾸 사단은요, 우리에게 율법의 잣대로 우리를 재게 만들어요. サタンは私たちにいつも立法の物差しを持ってきます。 야, 네가 그러고도 하나님 자녀냐? あなたそんなに足りなくて神様の子供ですかと。 그것밖에 안 되면서 そ 어떻게 んな 해요? レベルなのにと。 그럼 우리 스스로 또 어떻게 생각하죠? じゃあ私たち自らどう考えるでしょうか？ 그래 나는 안 돼. だから私はできない。 내가 이러고도 할 수 있겠어? 私はこんな状態だから無理。 이게 율법주의입니다. これが立法主義です。 하나님은 너 의롭다, 괜찮다 그러시는데 神様はあなたは義人だとおっしゃいました。 나는 아니다, 못한다 계속 그래요. だけど私はできませんと。 그게 율법주의예요. それが立法主義です。 신비주의는 무엇입니까? 神秘主義は何でしょうか？ 막 이상한데 쫓아다니고 뭘 보고 들어야 되는 그런 게 신비주의만은 아니에요. 何かおかしいものを追いかけていって、新品的なことを探し求めること。それだけではありません。 영적인 것, 영성보다는요, 내 감정을 의지하는 경우들이 있죠. 霊的なことより私の感情に振る舞わされる。 그것도 신비주의라니까요. それが神秘主義の一つ 내 です。 감정적으로 느낌만 가지고 私のその感じるままに、 영적인 것과는 전혀 별개. 霊的なこととは全く関係なくです。 그것도 신비주의라는 それも神秘主義です。 기복주의 어떤 게 있죠? そして、服をもらおうとするそのことは何でしょうか？ 우리는 아직도 손의 이익을 쫓아간다니까요. 私たちは私たちの目に見えるいいものだけがいいと思っています。 나한테 이익되면 가요. 私に利益の与えるものだったら行くし、 손해가 난다 싶으면 안 합니다. 損になるとしたらもうしません。 아주 작은 거 하나에도 그런 영향을 받는다니까요. 小さなものでもその影響を受けます。 그게 기복주의예요. それがそのようなこと。 또 인본주의는 어떤 것이 있습니까? そして人本主義は何でしょうか？ 내 지식, 내 경험, 私の知識、経験だけを使うこと。 내 머리로 이해하고 깨달아야만 움직여요.
私の頭で理解できたら動く。 어떤 상황에 부딪혀서 내 경험적으로 좋다 안 좋다 판단해요. 私の、経験上、これはいいとか悪いとか、それで判断すること 그게 です。 인본주의입니다. それが人本主義なんです。 이러한 요소들이 우리 안에 가득 남아있기 때문에 아직도 끝내지 못하고 있는 것들이 있다고요. このような要素たちがたくさん残っているので、私たちはまだ終わっていないと言っているんです。 여러분 예수 그리스도를 영접하고 하나님 자녀 된 순간요. 이미 모든 문제 끝났습니다. 皆さんがイエス様を受け入れたときに、もうすべての問題はすべて終わりました。 이제는 행복을 찾아가는 인생이 아니라 행복한 존재가 됐고요. もうこれからは幸せを探し求める人生ではなく、幸せな存在としてなっています。 세상 기준의 성공을 쫓아가는 인생이 아니라 이미 성공자의 삶에 들어와 있습니다. 世の中の成功者のその基準を追いかけるのではなく、すでに成功者として召されました。 예를 들어볼까요? 例えばです。 요셉은 어땠습니까? ヨセフはどうでしょうか？ 죽을 뻔했어요. 死ぬ直前にいました。 형들이 구덩이에 던져버렸다니까요. 兄たちに落とされたんです。 다행히 물이 없었어요. だけどその中には、井戸の中には水がありま 다시 せんでした。 건져가지고 노예로 팔아버립니다. そして奴隷として売られました。 실패한 인생이죠. そしたら人間的には失敗した人生です。 또 억울한 누명 쓰고 감옥에 들어갔네요. また濡れ衣を着せられて、監獄に入れられました。 그것도 정치범으로. それも政治犯としてです。 이건 가망이 없는 인생이에요. もうそしたらもう可能性など一つもありません。 그러나 어떻게 됩니까? だけどどうなったんでしょうか？ 애굽의 총리가 됩니다. だけどエジプトの総理となりました。 바로 왕이 내가 너보다 높은 것은 이 왕이라는 자리뿐이지 네가 이 나라 마음대로 해도 된다. そのエジプトの総理になったヨセフにファラオは言いました。あなたより私が高い地位は、高いのは王という座であって、その以外はすべてあなたが優れている。 하나님 자녀는요. 절망과 낙심 속에서도요. 승리를 볼 수 있어야 돼요. 神の子供は絶望の中でも勝利のその頂点を見上げなければなりません。 홍수 시대의 노아는 어땠습니까? また洪水時代のノアはどうだったんでしょうか？ 홍수가 났어요. 洪水に遭いました。 배 안에 있었어요. 船の中にいました。 노아와 그 가족 8명만 배 안에 있었어요. ノアとその家族だけがその船の中にいました。 비가 하루 이틀 올 때는 모르죠. 1日2日雨が降ったのではわかりません。 계속 옵니다. もうずーっと降りました。 150일간 150日間。 사람들이 배 밖에서 물에 빠져 죽어갑니다. もう人々はその外でみんな溺れて死んでしまいました。 훌륭한 사람들 많았겠죠. その中にはもう優れた人たくさんいました。 누가 정상에 섭니까? だけど誰が頂点に立ったんでしょうか？ 물이 차면 차오를수록 배 안에 있는 노아는 정상, 더 높은 탑의 위치에 가는 것입니다. 水が増えれば増える、増し加えられるほど、その船の中にいたノアは頂点にサミットに立ちました。 방주에서 나온 노아에게 모든 세상이 노아의 것이 되어버리죠. すべての世界がノアのものとなります。 그게 탑, 서밋이에요. それがトップであり、サミットであ 뭐 る。 특별한 거 했습니까? 何か特別なことをしたんでしょうか？ 그리스도 안에 있기만 했으면 キリスト 하면 の 돼요. 中にいるだけでした。 여러분, 불신앙, 불순종, 그리고 내 야망, 동기, 목적 모든 걸 버려버리시기 바랍니다. 皆さんにある不従順、不信仰、そして動機、野望、すべてを捨ててください。 그리고 그 어떠한 문제에도 갈등, 염려, 낙심하지 마시기 바랍니다. どんな問題にも葛藤、落胆しないでください。 그냥 그리스도 안에서 나를 향한 하나님의 계획을 발견하세요. そのキリストの中で私に対する神様の計画が何なのか見上げてください。 자, 세 번째로요. 3番目です。 그러면 어떻게 하면 됩니까? じゃあどうすればいいんでしょうか？ 성경을 믿으세요. 聖書を信じてください。 성경은 약속의 책이라 그랬습니다. 聖書は約束の本だと言いまし 그래서 た。 성경에 기록된 약속을 믿는 믿음을 가지시기 바랍니다. 聖書に記された約束を信じる信仰を持ってください。 그리고 그 약속에 근거한 확신을 가지세요. そしてその約束に基づいた確信を持ってください。 요셉은 꿈을 꿨잖아요. ヨセフは夢を見ました。 해, 달, 11별이 자기에게 절을 했다니까요. 日、月、星がすべて自分に不死をがみました。 형들이 묶었던
볕단이 자기가 묶은 볕단을 향해 절을 한다니까요. そしてお兄さんたちの束が自分に向かってお辞儀をする。 형들이 내 앞에 무릎 꿇는 날이 온다는 걸 알았어요. 兄たちが自分の前にひざまずくと日が来るということを知っていました。 부모도 자기 앞에 무릎 꿇는 사실을 알았어요. そして自分の親さえも自分の前にひれ伏した、そのことを知ってい 하나님이 ます。 주신 꿈으로 주신 약속이었습니다. それが神様からいただいた夢として、 그것이 성취되는 날이 오잖아요. それが成就される日が来ました。 뭐 이미 좀 지났지만 BY 알죠? 皆さん、ちょっと過ぎましたけれども、韓国の BY というのがあります。 쇼미더웨이 뭐지? 쇼머니 뭐지? 쇼미더머니. 근데 방송 이름도 몰라요. TV를 안 보니까. 거기서 우승을 했잖아요. 예. 5였나? 시즌 5인지 뭔지. 韓国のテレビプログラムがありますけども、そこで優勝しました。 예. 랩을 너무 잘하더라고요. その BY という人がラップをすごく上手に歌って、優勝したんですね。 노래와 랩의 가사들이 자기의 신앙의 고백이에요. 다. 歌と、その内容が自分の信仰の告白を書いています。 그래서 어느 인터뷰에서 그렇게 얘기하죠. あるインタビューではこのようなことを言いました。 원래 랩이라는 것은 인생을 담는 거 아니겠느냐. まあ、ラップには自分の人生をこう、振り込むんじゃないですかと。 나는 성경이나 종교를 이야기한 게 아니라 내 인생을 고백한 것이다. 私は聖書に書いてあることを言ったんじゃなくて、私の人生の告白をしただけで 그래서 す。 상 타면서 소감하면서도 그렇게 얘기를 하죠. そしてその賞を受けた時に、感想を言う時にもそのようなことを言いました。 예. 이 자리에 있게 된 것은 하나님의 은혜다. この場にいるのは神様の恵みです。 그 가사들 중에 보면요. 제일 제가 마음에 인상이 남는 게 히브리서 11장 1절의 말씀이 그 안에 들어있어요. ヘブライ書11章1節の御言葉をその歌詞の中に入れてい 믿음은 ます。 바라는 것들의 실상이요 보지 신지를- 못하는 것들의 증거다. 信じることは、願うことの実体であり、そして見えないものの実際である。 예, 어느 콘서트 현장에서 그렇게 얘기를 하는 거예요. 뭐 앞에 있는 관중들을 향해서 そのコンサートの現場で、観客の前でこのようなことを言いました。 지금 여기 눈에 보이는 이것은 그냥 보이는 것뿐이지 この目の前にあるものは見えるものでだけです。 예, 믿음이 보이지 않는 것을 내가 눈앞에서 보는 게 진짜인 것이다. 見えないものを私が目の前で見るということがそれが本当ですと。 예, 눈에 보이는 있는 걸 보는 것보다 보이지 않지만 그것을 내 현실 앞에 눈앞에 보는 게 중요하다 고백을 하더라고요. 私の前にあるものを見ることよりも、見えないものを現実として見ることのが重要じゃないですかと。 예, BY 자기에게는 하나님이 나를 이렇게 하실 것이라는 분명한 확신이 있었다라는 거예요. BY という人には本当に神様が私をこうさせてくださるという確信があった。 그래서 여러분도 성경의 말씀에 근거한 확신을 가지시기 だ 바랍니다. から皆さんも聖書に基づいた確信を持つことができますように。 그리고 우리가 입버릇처럼 내뱉는 예수가 그리스도라는 사실을요 날마다 고백해 보세요. そして皆さんがもう口癖のように口ずさんでいるイエスはキリストというのを毎日告白してください。 그것이 나의 그리스도, 나의 복음이 될 때까지 한번 고백해 보시죠. それが私の福音となるまで。 바울은 내 복음, 나의 복음 이런 표현을 많이 했거든요. パウロは私の福音というのをよく告白しました。 그 복음, 예수가 그리스도 되신 사실이 완전 내 것이 됐다는 거예요. イエスがキリストとあるということが完全に私の福音となった。 그것을 날마다 확인하시고 발견하시기 바랍니다. それを毎日確認し、発見することができますように。 그리고 진짜 그리스도가 모든 문제를 끝냈구나라는 사실도 체험해 보시기 바랍니다. そして、イエス・キリストが全ての問題を解決したということを体験できますように。 골로새서 2장 2절 3절에 그리스도 안에 모든 지혜와 지식의 보화가 감추어져 있다 그랬거든요. コロサイ2章2節から3節、キリストイエスの中に全ての宝が隠されている。 그 안에 있는 수많은 지혜와 지식의 보화를요 날마다 찾아서 확인하시고 발견해 보시기 その 바랍니다. 中にあるイエス・キリストの皆の中にある知恵と知識を毎日発見できますように。 골로새서 3장 1절에서 21절에 보면요. コロサイ3章1節から 21절까지 21節までは、 바울의 고백인데 パウロの告白です。 내가 그리스도를 발견하고
모든 걸 배설물로 여긴다 그랬어요. パウロの告白ですけれども、私はキリストを発見した後、すべてがチリアクタとなっ 그 た。 그리스도 안에 모든 최고의 지혜가 있고 その中に最高の知恵が隠されて 최고의 おり、 가치가 있고 最高の価値がある。 최고의 발견이 그 속에 들어 있었다. そして最高の発見がその中にあったということです。 그것이 여러분 것이 되도록 それが 해보세요. 皆さんのものとなるように。 오늘 말씀해 보니까요. 今日の本文を見ますと、 31절에 하나님이 우리를 위하시면 누가 우리를 대적하겠냐 그랬습니다. 31節には、神が私たちの味方であるなら、誰が私たちに敵対できるでしょう。 예. 하나님이 33절에 누가 능히 하나님께서 택한 자들을 고발하겠느냐. また33節には、神に選ばれた人々を訴えるのは誰ですか？ 또 34절 누가 그를 정죄하겠느냐. 罪に定めようとするのは誰ですか？ 예. 아무도 우리를 대적할 수 없고 誰も私たちに敵対できません。 아무도 우리를 고발할 수 없어요. また誰も私たちを訴えることはできません。 그리고 아무도 우리를 정죄할 수 없습니다. そして誰も罪に定めようとする人はいません。 그리스도의 사랑에서 우리를 끊을 수 없다. キリストの愛から私たちを引き離すことはできません。 예. 그 안에 있기만 하면 되는 것이죠. その中にいるだけでいいんです。 다른 방법 아닙니다. 他の方法ではありません。 그래서 예수는 그리스도. だからイエスはキリスト。 나는 하나님 자녀. 私は神の 모든 子。 문제 끝. すべての問題は終わり。 고백이 삶에서 체험되어지시기를 바라요. その告白が生活の中で体験できますように。 결론을 맺겠습니다. 結論です。 오늘 전체를 읽지는 않았지만 중요한 내용이 26절에 나와요. 今日全部を読んでいませんけれども、重要な内容が26節に出てきます。 우리가 하나님 자녀가 됐다? 이제는 혼자가 아니거든요. 私たちが神様の子供となったならば、私たちは一人ぼっちではありません。 성령께서 우리를 성전 삼고 들어와 계십니다. 聖霊様が私たちの中に神殿としておられるんです。 그래서 나의 모든 상황을 알고 계셔요. だから私のすべての状況をご存知です。 그래서 로마서 8장 26절에 뭐라 그러냐? そしてローマ書8章26節 성령도 우리의 연약함을 도우시나니 미타마모. 우리는 마땅히 기도할 바를 알지 못하나 성령이 말할 수 없는 탄식으로 우리를 위해 친히 간구하시느니라. 御霊も同じようにして弱い私たちを助けてくださいます。私たちはどのように祈ったらよいかわからないのですが、御霊ご自身が言うようもない深いうち、うめきによって私たちのために取りなしてくださいます。 예, 우리의 연약함을 너무나 잘 아신대요. 私たちの弱さをよくご存知だという 그래서 ことで 말할 す。 수 없는 탄식으로 나를 위해 기도하신대요. そして深いうめきによって私たちのために取りなしてくださいます。 아멘입니까? アーメンでしょうか？ 걱정하지 마시라고요. 皆さん思い煩わないでくださいということです。 끝나지 않은 문제 붙잡고 낙심하지 마시라고요. 終わってない問題を持って皆さん落胆しないでくださいということです。 두 번째 결론입니다. 二つ目結論です。 28절에 28節 우리가 알거니 하나님을 사랑하는 자 곧 그의 뜻대로 부르심을 입은 자들에게는 모든 것이 합력하여 선을 이루느니라. 그랬어요. 神を愛する人々、すなわち神のご計画に従って召された人々のためには、神がすべてのことを働かせて、益としてくださることを私たちは知っています。 성령께서도 함께 하시지만 聖霊も共にいてくださるけれども、 구원받은 하나님의 자녀들이 함께 하고 있습니다. 救われた神様の子供たちが共にいてく 그래서 ださる。 모든 것을 협력해서 선을 이루신대요. すべてのことを益としてくださる。 예. 하나님을 사랑하는 자 곧 그의 뜻대로 부르심을 입은 자들. 神を愛する者、そしてそのすべてのご計画に従って召された人々。 가족이잖아요, 그게. それが家族ですね。 하나님 안에 한 가족. 神の中にいる一つの家族です。 그래서 여러분 하나님의 자녀들, 저도 하나님 자녀들 私も神様の子供であり、皆さんも神様の子供である。 모두가 형제 자매입니다. みんな、兄弟姉妹です。 예. 오늘 약속의 말씀들을 꼭 붙잡으시기 바랍니다. 今日約束されたこの御言葉を必ず掴むことができますように。 우리를 하나님의 사랑에서 아무도 그 누구도 끊을 수 없다. 私たちを神の愛から引き離す者は誰もいません。 37절에 결국 우리가 넉넉히 이기게 된다라고 약속하고 있습니다. 37節に、すべてのことの中にあっても圧倒的な勝利者となるのです。
압도적으로 승리한다. 일본어 성경이 그렇게 日本の聖書 얘기하네요. では圧倒的に勝利すると書いてあります。 넉넉히 한국어 넉넉히 이긴다. 韓国ではもう本当に楽に勝つことができる。 여러분의 인생이 그렇게 될 것입니다. 皆さんの人生がそのようになります。お 기도하겠습니다. 祈りします。 예수는 그리스도, イエスはキリスト。 우리는 하나님의 자녀. 私は神の子。 우리의 모든 문제는 이미 끝. 私たちのすべての問題はすでに終わりました。 이 고백이 날마다 확인, 발견, 체험되게 하여 こ 주옵소서. の告白が毎日確認されますように。 우리에게 있는 아직 끝나지 않은 문제 속에 하나님의 계획을 발견케 하시고 私たちの中にまだ終わっていないその問題の中で神様の計画を見ることができますよう 나의 に。 영적인 상태와 그릇을 넓히며 갱신하는 기회가 되게 하옵소서. 私の霊的な器を広げる時間となりますように。 그 무엇도 하나님의 사랑에서 우리를 끊을 수 없고 その他何も神から引き離すことはできません。 우리는 넉넉히 이길 수 있다. 私たちは圧倒的に勝利するものです。 그 약속을 믿고 승리하는 저희들 되게 하옵소서. そのことを信じて勝利する私たちとなりますように。 예수님의 이름으로 기도드립니다. イエス・キリストの皆を通してお祈りします。アメンアメン。